যিকোনো ভাষা स्पष्ट से बोले कारणे होले से बा स्पष्ट से जाने कारणे होले से बा लिखे कारणे होले से हमनी के ग्रामार के टेंस জনাটা অতিকৈ আৱশ্যক। টেন্স মানে কাল, যেরকম বর্তমান কাল, অতীত কাল আর ভবিষ্যৎ কাল। ইংলিশ মে বলা হলা ওটা the present tense, the past tense and the future tense. গতিকে বৰ্তমান কাল বা প্ৰেজেণ্ট টেন্স মানেনো কি? প্ৰেজেণ্ট টেন্স মানে হ'লে বৰ্তমান সময় কোনো এটা ঘটনা সংঘটিত হোৱা বা মানে কোনো এটা কাম কৰা বা হোৱা বুজাই কাৰণে হ'লে সে हमनी প্ৰেজেণ্ট টেন্স ব্যৱহাৰ কৰা হয়লা। আৰু প্ৰেজেণ্ট টেন্স কৰোঁ ভাগ আকৌ চাৰটা, যেনে present indefinite tense, present continuous tense, present perfect tense আৰু present perfect continuous tense. আৰু অতীত, দুই নম্বৰ হ'লে অতীত কাল বা পাষ্ট টেন্স মানেনো কি? অতীত কাল মে কোনো এটা ঘটনা সংঘটিত কৰা বা কোনো এটা কাম হোৱা বুজাই কাৰণে হ'লে সে हमनी পাষ্ট টেন্স ব্যৱহাৰ কৰা হয়লা। আৰু পাষ্ট টেন্সকে ভাগ আকৌ চাৰটা, যেনে past indefinite, past continuous, past perfect আৰু past perfect continuous tense. আৰু তিন নম্বৰটা হ'লে ফিউচাৰ টেন্স। ভৱিষ্যত পৰ্যায় মে, ভৱিষ্যত কাল মে কোনো এটা ঘটনা সংঘটিত হৈ বুজাই কাৰণে হ'লে সে हमनी ফিউচাৰ টেন্স ব্যৱহাৰ কৰা হলা। আৰু ফিউচাৰ টেন্সো চাৰটা ভাগ আহে, যেনে future indefinite, future continuous, future perfect, future perfect continuous. গতিকে हमनी নেক্সট টিউটোৰিয়েল মে हमनी এই টেন্স তিনটাকেৰ আৰু এই তিনটাকেৰ প্ৰত্যেক ভাগবিলাকেৰ বিশদভাৱে আলোচনা করবই। গতিকে আজ এই ভিডিওকের যোগেদি हमनी টেন্স তিন প্রকার, present tense, past tense আৰু ফিউচাৰ টেন্স, ইকেৰ বিষয় মে থুলমূল আভাস জাইন থলি। গতিকে हमनी সেকেন্ড ভিডিওটা নিশ্চয় দেখবই আৰু বিশদভাৱে জানিবলৈ हमनी কোচিছ করবই। গতিকে আজকের ভিডিওটা এতনাটাই। নেক্সট ভিডিওটা মে পুনৰ লগ পাব বলকন আশাৰ হলে আৰু ধন্যবাদ। আৰু এই চ্যানেলটাকে তোহনি নিশ্চয় সাবস্ক্রাইব कर দেবা, কারণ নেক্সট ভিডিওকে নোটিফিকেশন তোহনি আগে পাই যাবা যখন ভিডিওটা আপলোড করা হয় তখন। গতিকে ধন্যবাদ আৰু।